สะออนพี่น้อง เบิ่งกุ้ง มีแต่โตใหญ่ๆ กุ้งฝอยเขาเจ้า พี้นะ กุ้งฝอย ที่แพทไปส่อนก็บ่ได้โตใหญ่ขนาดนี้ อันนี้เพิ่นไปเอาลอบไปดักเอาเด้อพี่น้อง ลาวก็ให้แพทมาบักอย่างหลายหนึ่งนี่ ขนาดแพทแบ่งให้เอื้อยเพิ่นไปกินเลย สวัสดีจ้าพ่อแม่พี่น้อง เบิ่งพี่น้อง แพทมีหยัง กุ้ง กุ้งที่แพทไปหาพี่สาวอยู่เดนเซอร์ พี่สาวเอฟซีที่ว่าแพทไปเยี่ยมหาเพิ่นมื้อนั้นล่ะจ้ะ เพิ่นให้กุ้งมาเบิ่ง มีแต่โตใหญ่ๆ กุ้งฝอยบ้านเขาเจ้า เบิ่งพี่น้อง ตอนแพทไปเห็น อุ้ย แพทละแบบแตกสวดๆ อยู่ เพิ่นพันได้ตาย พอมาฮอดบ้านเพิ่นตาย เพิ่นก็เลยใส่ช่องฟรีซ บัดทีนี้แพทสิมาแกะแบบ แกะเอาอันนั้นเปลือกออก ว่าเปลือกเพิ่นแข็ง บ่คือกุ้งบ้านเฮาเด้พี่น้อง เปลือกลาวแข็งๆ เด้ แต่ว่าแกะง่ายๆ แต่ว่ากว่าสิแล้วเบิดนี่เนาะพี่น้อง แพทสิเฮ็ดชุบแป้งทอด ลูกชายอยากกินชุบแป้งทอดนี่ มันก็แกะง่ายเด้อพี่น้อง นี่แกะจังซี่นี่ เบิ่งติล่ะพี่น้อง กว่าสิแกะแล้ว แต่แพทสิบ่แกะให้พี่น้องเบิ่งดอกเด้อ แพทย้านพี่น้องใจขาดนะ กว่าสิแล้ว แพทสิมาเฮ็ดให้เบิ่งอีกเทื่อหนึ่งก็ตอนทอดเนาะจ้ะเนาะ ตอนแกะแพทสิบ่ถ่ายให้เบิ่งดอก แต่ว่าก็สิแกะให้เบิ่งโตสองโต มีแต่โตใหญ่ๆ เด้อพี่น้อง เบิ่งกุ้งฝอยบ้านเขาเจ้า บัดทีนี้เปลือกลาวก็เลยแข็ง เปลือกแข็ง แต่ว่าแกะง่าย เพราะเพิ่นโตใหญ่เนาะ มื้อนั้นแพทลองทอดหน่อยนึงแล้ว มันแข็ง มันบ่คือกุ้งบ้านเฮา บ้านเฮาบ่ต้องอันนี้ก็ได้เนาะ บ่ต้องแกะ อันนี้มันต้องแกะ มันก็แกะง่ายอยู่พี่น้อง แพทสิแกะแล้วแพทก็สิหมักใส่อันนั้น เฮ็ดใส่พริกแกง แบบตำพริกแกง โขลกพริกแกงใส่ แล้วก็ชุบแป้งทอด อีปูก็มีเด้อพี่น้อง แต่ว่าสิให้เบิ่งตอนทอดพู้นล่ะเด้อจ้ะเด้อ แกะให้เบิ่งพอคร่าวๆ นี่จ้ะ แกะง่ายอยู่ แพทแกะได้หลายเติบแล้วล่ะ เบิ่งติล่ะ มีแต่โตใหญ่ๆ แตกสวดๆ อยู่ตอนนั้นแพทไปเห็นน่ะ แต่ว่าแพทก็ไปหาเพิ่นโดนๆ ไปหากันเนาะ สิไปถ่าย สิมัวแต่ไปถ่ายคลิปก็เกรงใจเอื้อยเพิ่นเนาะจ้ะ ก็เลยบ่ได้ถ่ายให้พี่น้องเบิ่ง มื้อนั้นลาวเอาของให้บักอย่างหลายหนึ่ง ที่ว่าไปหาเพิ่น หลังจากไปหาเอื้อยเพิ่นแล้ว ที่แพทแวะกลับแล้วก็เก็บผักข้างทางอะจ้ะ ที่แพทลงคลิปให้เบิ่งเนาะจ้ะ จ้ะ เดี๋ยวก็มาติดตามเด้อจ้ะเด้อ ตอนทอดเด้อจ้ะ บ่อยากแกะให้พี่น้องเบิ่ง กว่าสิได้แต่ละโต กว่ามันสิแล้วนี่ เบิดนี่ พี่น้องสิใจขาด ติดตามกันเลยจ้า จ้าพี่น้อง มื้อคืนนี่นั่งแกะกุ้ง แกะได้ส่ำนี่ล่ะ ได้หน่อยนึง แกะบ่ไหวพี่น้อง อันนี้แพทใส่แป้ง ใส่พริกแกงเรียบร้อยแล้วจ้ะ ชุบแป้งไว้เรียบร้อยแล้ว เตรียมที่สิทอด ปู นี่ปูที่แกะแล้วเรียบร้อย มีอีกอยู่เด้อจ้ะ ปู แต่ว่าแพทเอาไว้ถ้าต้มกินกับส้มตำเนาะ แกะกระดองแกะหยังออกเรียบร้อยแล้ว อันนี้ก็ชุบแป้งไว้เรียบร้อยแล้วจ้ะ เตรียมที่สิทอดเนาะ เปิดไฟก่อน เตรียมที่จะทอด อันนี้กุ้งที่เหลือ กุ้งที่เหลือแพทก็เลยคั่วไว้พี่น้อง คั่วไว้ถ้ากินกับป่นกับแจ่ว กินกับ ไว้ถ้าป่นก็ได้เนาะ กินกับตำบักหุ่งก็ได้ ลืมสวัสดีปีใหม่ไทยเฮาเนาะจ้ะเนาะ สวัสดีวันสงกรานต์เด้อจ้ะเด้อ แฮปปี้สงกรานต์เดย์ทุกผู้ทุกคนเด้อจ้ะเด้อ พ่อแม่พี่น้อง เล่นสงกรานต์เผื่อแหน่เด้อจ้ะ เล่นสงกรานต์เผื่อคนบ่ได้เล่นนำแหน่ เบิ่งติล่ะพี่น้อง มีแต่โตใหญ่ๆ คั่วไว้ คั่วใส่ตู้เย็นไว้เนาะ เวลาอยากป่น อยากกินกับตำบักหุ่ง เฮาก็เอาออกมากิน เพราะว่าแพทแกะบ่ไหวพี่น้อง แกะบ่ไหว มันโตน้อยหลาย แซ่บ น้ำจิ้มแพทก็เฮ็ดไว้เรียบร้อยแล้ว ขนมจีน อันนี้ผัก ผักที่ว่าแพทเก็บมามื้อนั้นน่ะพี่น้อง พทมาลวก เบิ่งดอกลาว ลาวคือผักกวางตุ้ง ก็แพทสิเอิ้นผักกวางตุ้ง หวานแซ่บๆ เด้ แซ่บ ใส่ละถาดผักค่ะ ถาดผัก แดดดีแต่ว่าหนาวเด้อพี่น้อง กลับมาหนาว อาทิตย์ที่แล้วนี่ร้อน พันนี้กลับมาหนาวอีก โอ้ย แพทว่า ลางหม่องกะหิมะตก เบิ่งผักแพท ดอกกระเทียมป่านั่นล่ะจ้ะ ผักสะระแหน่เอื้อยเพิ่นให้มา แล้วกะผักชีเนาะ นี่กะต้นหอม หอมป้อม อันหอมฝรั่ง เอื้อยเพิ่นเก็บให้มาเนาะ มารอสักแป๊บหนึ่งนะคะ มาทอด แล้วมาเบิ่ง แพทสิให้เบิ่งอัน ตอนแพททอดกุ้งกับทอดปูเด้อจ้ะ จ้าพี่น้อง เฮาก็มาเริ่มทอดกันเลยเนาะ อุ้ย ตาแซ่บแฮงพี่น้อง แต่พี่น้องแนมบ่เห็นเนาะ เดี๋ยวแพทสิถ่ายให้เบิ่งเด้อจ้ะเด้อ น่ากินมาก ตาแซ่บ ไฟลงอีกจักหน่อยก่อนนะ ไฟแฮงโพด มันสิไหม้ก่อนสุก เดี๋ยวแพทสิให้เบิ่งเด้อพี่น้อง นี่จ้ะพี่น้อง ตาแซ่บบ่ เหลืองอุ้ยหุ้ย ตาแซ่บเนาะ จักหน่อยก็มากินกันเลย คนถ่ากินอยู่ หิวข้าวคักใช่ไหม แดดน่ะก็ฮุบน่ะก็เปิดพี่น้อง เอาอันนี้ก่อน กระดาษ มันสิได้ซับน้ำมัน นี่ติล่ะพี่น้อง ตาแซ่บบ่ เหลืองอุ้ยหุ้ย ตาแซ่บเนาะ ใส่พริกแกงจักหน่อย หั่นใบบักกูดใส่ พริกแกงก็คือพริกแกงเผ็ดเฮาธรรมดานี่แหละจ้ะ แต่ว่าแพทหั่นใบบักกูดใส่หน่อยหนึ่ง แล้วก็หยอดน้ำมันหอยใส่หน่อยหนึ่งเนาะจ้ะเนาะ ผงไอ้รสดี ซอสซีอิ๊วขาวนั่นล่ะ น้ำตาลจักหน่อยหนึ่ง ปรุงตามใจชอบเฮาเลยจ้ะ มักเผ็ดหน่อยเผ็ดหลายจัดไป ตาก็สิออกประมาณนี้เนาะจ้ะ กุ้งชุบแป้งทอด ก็แซ่บ ใส่ให้เบิดอัน ทอดให้เบิดก่อนพี่น้อง พอผ่อนไฟลงแล้วก็เพิ่มได้ แต่ว่าตอนเฮาเอาลงไปแล้วก็ผ่อนไฟลงจักหน่อยเนาะจ้ะ เก็ดพวกคิกเสียก็อุ้ยวะ เสียงแฟนแพทแล้วบอกกับลูกชายหน่อยแล้ว ทอดกุ้งแล้วก็สิได้ทอดปู รอบสองพี่น้อง กระทะสอง กระทะแรกมันไฟแฮงไปหน่อยหนึ่ง สีมันออกอัน สีนี่งามงาม สีกระทะนี่เบิ่ง เหลืองหุยหุยงาม เหลืองอ่อนๆ บ่เหลืองแก่ปานอันกระทะแรกจ้ะ เสียงอันการ์ตูน เสียงลูกชายน้อยเด้อจ้ะ เพิ่นเบิ่งการ์ตูน ล่นสงกรานต์เด้พี่น้องเอ้ย เล่นเผื่อแพทแหน่เด้อ ทำบุญเผื่อนำ เดี๋ยวเอาอีปูใส่ คิวอีปูได้บัดนี้ อันนี้เอื้อยอันที่ไปหาเพิ่นนั่นล่ะ ลาวเฮ็ดไว้ให้เรียบร้อยพี่น้อง ลาวแกะไว้ให้เรียบร้อย น่ารัก น่ารัก แฟนคลับแพท ตะปูก็อาจสิบ่เป็นแผ่นเด้อพี่น้อง เพราะว่าตะปูเป็นโตไผโตมันเนาะ ระหว่างรอ กินกุ้งแค่หิวข้าว แค่ก็หิวพี่น้อง เพราะว่ายามมื้อเช้ามานี่แค่สิหิว แต่วันหยุดเฮาตื่นสวยจังซี้นะพี่น้อง เพราะหยังว่าแพทเป็นคนที่สิบ่กินข้าวก่อนนอน หรือว่าสิกินข้าวแลง แต่เว้นๆ เลิกงานมาก็กินเลยจังซี้นะ มันก็เลยหิวตื่นเช้าขึ้นมา แค่พยายามบ่กินข้าวก่อนนอน บ่กินข้าวแลงแบบช้าหลาย เพราะว่าเจ้าของเป็นอันกรดไหลย้อนน่ะแหมพี่น้อง มันเฮ็ดให้เฮาหายใจบ่ออก ถ้ากินแล้วนอนเลยจังซี้แหม แพทก็เลยกิน เลิกงานมาแล้วก็หาแนวกิน แล้วก็มันสิได้ย่อยทันก่อนที่เฮาสิเข้าห้องนอนเนาะ Hvorfor ser du sånn, Kit? Hva skal ni hen? Kan bare se, Kit. Hæ? Filmen kan man godt se, hvorfor? Kan man godt se, hvorfor? Ja, fordi vi skal ned på Loftslandet. Så vi ser, hvilken gave, der kommer til. Ah, okay. Og så skal vi lige købe sådan en til toilettet. Vi ses senere, ja. Ej, ja. Hæ? Hvad? นี่จ้ะพี่น้อง ทอดปู แพทว่าลาวสิบ่เป็นแผ่น ลาวเป็นอยู่ตั๊วล่ะ แต่ว่าก็ย้านลาวแตกนะ เพราะว่าแพทใส่ไข่ไปนำกับแป้งโกกิเนาะ ใกล้แล้ว แล้วล่ะลูก ได้ไปเนาะอีปูเจ้า แต่ว่าเหลืองแล้วล่ะพี่น้อง ให้กรอบอีกจักหน่อยก่อน ทอดอีปู ปูชุบแป้งทอด กุ้งชุบแป้งทอด เมื่อกี้คุยกันกับอันแฟนแพท ลาวสิไปหาเตรียมของ ซื้อแนวมาเฮ็ด เพราะว่ามื้อแลงวันเกิดลูกชายใหญ่ลาว เพิ่นสิเลี้ยงฉลองก่อนเขาสิเดินทางไปเที่ยวกับหมู่เขา ครบ 20 ปี ความจริงมื้ออื่นเป็นวันเกิดเพิ่น แต่ว่าเพิ่นสิเดินทางมื้ออื่น เพิ่นก็เลยพากันจัดให้ลูกเพิ่นมื้อนี้ มื้ออื่นแพทก็สิไปสรงน้ำพระอยู่เฮือนอันพี่สาว นั่นเอื้อยคนฮู้จักกันอยู่เนี่ยจ้ะ เฮ็ดงานนำกัน เพราะว่าแพทก็ไปสรงทุกปี สรงน้ำพระอยู่เฮือนเพิ่น เฮาบ่ได้กลับบ้าน แต่ว่าเฮาก็สรงอยู่นี่เอาเนาะ เฮ็ดว่ากรอบแล้วล่ะพี่น้อง ได้แล้วล่ะ ตักขึ้นเลย สิได้กินข้าว หิวข้าว เฮ็ดว่าได้แล้วล่ะพี่น้อง แล้วเหลืองแล้ว ตักเลย พร้อมเสิร์ฟค่ะ กินข้าวแล้วก็ว่าสิพากันไปเก็บบักหอย เพราะว่าเช็คน้ำเบิ่งแล้วน้ำลง เอามาขังไว้แล้วก็ถ้ามีแดดแพทก็สิลวกแล้วก็ตากแดดไว้ ไว้ถ้ากิน เฮ็ดหอยอันแห้งไว้ เอามาแกงส้ม เอามาทอดก็ได้เนาะ กินกับตำบักหอก ตำบักหุ่ง ถ้ามันได้หลายอีหลี ทรงมันสิได้หลายๆอีหลี แต่ว่ามัน ว่าสิเอาเมือไทย จะมันสิได้พอหลาย พอเอาเมือไทยบ่พี่น้อง เพราะกว่าสิได้แต่ละถุงต้องเป็นบักหอยที่เยอะมากเด้อพี่น้อง แม่นบ่ แพทว่าเด้ นี่เรียบร้อยจ้ะ ทอดปู ทอดกุ้ง เฮามากินกันเลยเนาะพี่น้องเนาะ